감사합니다. 하이베베를 샀는데요. 내 심장이 먼저 볼까? 오. 와우. 디데이 200이다. 아우 쉣. 쉣? 살쪄서 안 되나? 아니 간마늘 넣어야 맛있는데 간마늘이 떠다니는 게 싫으네. 뭔 말인지 알아? 그러면은 이제 채 걸러야 되나? 이게? 마늘 액을 쓰는 건 어때? 마액. 마늘가루? 아 마늘 가루 그거는 그 맛이 안 날 것 같은데. 전혀 안 나지. 이 기름진 맛은 뭐지? 비빔밥에? 김밥에 기름이죠? 계란밖에 안 들어갔는데 기름진 건? 아, 저 참기름 별론 것 같아. 싼 거 사서 그런가? 저 참기름 맛인 것 같아 이거. 미안해. 내가 참기름 내가 한번 맛 봐봐. 내가 맛봤을 때 맛있었거든. 그래? 이 답답한 참기름 맛이 뭐지? 되게 답답한 기름 맛이 나. 그리고 향은 하나도 안 나. 그래? 참기름. 뭘 의미하는지는 알겠어. 그렇지. 오늘 운동이 쉬는 데이야. 아 그래? 그런 날도 있어야지. 그래서 스트레칭만 해줘. 목 너무 아프니까. 와우. 삼겹살 먹을 수 있겠지? 한번 도전. 저 조금 줬는데 이거. 콩나물은 다 먹어야 돼. 근데 건더기가 없어? 아니 나 건더기 안 먹어. 너 먹을만 해? 먹을 수 있을 것 같아. 괜찮아? 조금 느끼한데 괜찮아. 멀리 안 갑니다. 우리 뭐 사러 가죠? 팝콘 사러 가요. 팝콘은 어디서 났죠? 내가 매크박스에서 사러 가요. 쿠폰을 줘가지고 생일 쿠폰을 줘서 받으러 갑니다. 오리지널 팝콘이니까 에린이. 하이베베를 샀는데요. 이게 태아 심음 소리. 심음. 심음 소리. 그냥 심장 소리죠. 와, 이게 그렇게 비싸더라고요. 근데 이거 왜 외국 거 같냐? 외국 거야? 우리나라에서 만든 거. 제조는 우리나라구나. 어. 그래서 비싸잖아. 솔직히 그래서 외국계 그 막 그 싼 거 있잖아. 4만 5만 원짜리. 맞아. 그건 성능이 어떨지 모르겠어. 아 참고로 이거는 당근마켓 거래가 안 됩니다. 의료기기라서. 중고를 찾다가 왜 매물이 없는지 몰랐는데 알아보니까 중고 거래가 안 된다네요. 제일 준다 그러지 않았어? 여기 있어. 있어? 제일 안 줬을까봐 깜짝 놀랐네. 건전지 들어있고. 이렇게 구성품은 와 되게 조그마다. 이게 9만 원? 95,000원. 되게 이렇게네. 오, 좋았어. 와, 오 소리가 꼭 그거 오. 같아. 내 심장이 먼저 들을까? 여기다. 아닌가? 왜 없어져? 그러니까 심장이 아닌 거지. 줘봐. 어디가 이건 딱 심장이지? 정확히 해야 돼. 내가 해볼게. 내 심장을 대볼게. 오빠 50이야? 살쪄서 안 되나? 아 이거 그거 해야 되나 보다. 젤 바르고 해야 되나 보다. 제일 발라고 해야 돼. 자, 많이 밑에 있다고 그랬어. 너 젤을 네가 발라. 차가우니까. 잠깐만. 원래 찾는데 원래 처음에 할 때 되게 오래 걸린대. 그래서 그걸 찾고 나서 내 똥배인가 그냥? 거기는 아니야. 우측이야 내가 봤을 때. 실패했습니다. 아 힘들어. 근데 원래 12주가 찾기 힘들다며. 10주에 찾은 사람 있다며. 있긴 있어. 그 사람은 3일 대신 뒤에 다시 해보자. 그 사람은 대신 그걸 기억했대. 콘을 먹으면서 허수아비. 아비아비 허수아비. 왜 2위로 됐어? 친구가 사준 레몬 캔디입니다. 고마워. 되게 묵직해. 다 캔디가 들어있는 거였구나. 확실하게? 어. 역시 우리나라
나 몸무게는 그대로인데 왜 이렇게 얼굴이 부은 거 같지? 안 먹었어. 오늘 아침은 베트남 쌀국수. 금동아, 그거 나 먹어도 돼? 금동아, 금동아, 나 먹어도 돼? 그러고 보니까 우리 아침에도 면 먹었네? 어쩔 수 없어. 먹어봐. 좀 더 익혀줄까? 응. 내가 옛날에 1,700원이었으면 2개를 먹었는데. 야, 요즘 1,700원이면 감사한다고 먹어야 돼. 그러게. 접시 줘. 미안해. 왜? 어이가 없어? 요즘은 진짜 많이 넣어준다. 가격이 참치를. 올라갔으니까. 응. 이게 뭔데? 이건 비타민이지. 오빠 생일 선물 언박싱. 이거는 넣어주라고 사는 거래. 너 임신했다고. 아 진짜? 아 이거는 맛보기야? 하나 딱 들어있네. 아. 그리고 이렇게. 짜란. 오. 와우. 장난 아닌데? 와 이거 얼마짜리야? 뭐 얼마짜리야? 그거 계속 나와? 그러니까. 와 대박. 와 우리가 이런 고기를 먹다니. 대박. 하루에 한 팩씩 먹어야 되겠다. 아껴 먹어야지. 다섯 개. 와우 진짜 많다. 잘 먹겠습니다. 감사합니다. 오빠는 나오면 안 되지. 모자이크하기 빡세. 감사합니다. 소고기. 제품 소진시까지래. 이거 뒤에 3에서 6개월 사면 되는 거 아니야? 이건 너무 작고. 뭐 거의 크기가 똑같네. 약간 좀 작구나 얘가. 그냥 사자. 진짜 애기. 이거 너무 감사. 이거는 그래서 더 싸겠지 이거? 49,000원. 얘는 그 라푼젤 같은데. 나쁜데. 옷걸이도 준다 근데? 오. 마이클. 감독이 달고 한 거. 이게 심플하게 나왔어. 그치, 티켓이 심플해야지 뭐. 이거 재밌을 것 같아. 재밌어. 내거 같기도 한데. 맞아, 계속 유지돼. 겨우 찾았네. 아, 이거 너무. 두부만 찾으면 빨리 찾았는데? 소는 누가 키워? 우리 딸기잼 거의 다 먹었네? 그래? 사과잼 먹어도 되겠지? 내가 먹게. 딸기잼 너가 먹어. 아니 나 말이야. 괜찮겠지? 하나 더 사야겠네. 이물트에서 저거 할인할 때 산 거구나? 사과잼, 딸기잼은 그냥 산 거구나. 어. 먹을 수 있을 것 같긴 한데 그래도 이제 11주 4일이니까 먹을 수 있지 않을까? 11주 4일 맞지요? 저
좋습니다. D-Day 200이다? 어휴 쉣. 쉣? 조금 남았네. 쉣이라고 했어요 지금? 11주 3일이구나. 우리 만나는 날까지 200일 남았어요. 진짜 조금 남았네. 그러니까 짜잔 짜잔. 차돌박이부터 먹어봅시다. 먹을만해? 어우 진짜 매워. 진짜 맛있어. 맛있어? 어우 진짜 매워. 오랜만에 너무 매운 걸 먹나? 아우 매워. 맵다. 짜고 맵다. 와우. 앉아서 소금 살짝. 얹고 짠. 아 왜 돼지는 안 들어가는데 소는 들어갈까? 네, 미친 맛이다. 맛있어? 덥지? 에어컨 틀어줄까? 근데 이거 원래 이렇게 크게 먹어도 돼? 이제 짜줄까? 반씩? 물어본 거야 물어본 거. 무주한 우리 끝났어.